หลายคนก็อยากรู้ว่าการเป็นอยู่ยามเช้าของฉัน กับการเตรียมตัวก่อนไปเฮ็ดงาน ฉันอยู่แบบใด เฮ็ดอีหยังแหน่ มา มื้อนี้ฉันสิพามาเบิ่ง เปิดมานี่เห็นแต่งตัวเรียบร้อยพร้อมเฮ็ดงาน บ่แม่นหยังเด้ เพิ่งตื่นแล้วจับชุดใส่เลย ขั้นตอนแรกของมื้อ บ่แม่นการหวีผมไดร์ผมสวยๆ เด้อค่ะ แต่คือการเก็บเศษซากอารยธรรม ถ้วยชามจากมื้อคืน เทเศษอาหารใส่ถุงเตรียมไปถิ่ม รวบรวมถ้วยชามกับหม้อหุงข้าว เตรียมไปล้าง สภาพถ้วยชามคือผ่านศึกมาแบบโชกโชนมาก และนี่คือมุมโปรดของฉัน ก๊อกน้ำกับถังคู่ใจ เวลานี่แหละ คือเวลาโชว์สวัสดิการสุดหรูของคนงานอยู่นี่ นั่นก็คือน้ำฟรีค่ะท่านผู้ชม เปิดไปเลย ล้างไปเลยเต็มที่ ถูซ้ำแล้วซ้ำอีก เพราะค่าน้ำบ่ได้จ่าย สบายใจตรงนี้ล่ะ เปิดน้ำไหลผ่านมือแบบลูกคุณหนู แต่สภาพคนล้างคือสู้ชีวิตมาก แต่เว้าก็เว้าเถาะ ล้างจานไป พอเหลียวออกไปข้างหน้า โห วิวดีหลาย เหลียวไปพ้อภูเขา วิวเขาใหญ่ มีหมอกลอยจางๆ ยามเช้า สวยงามระดับห้าดาวเลยเด้อ นั่งมองหมอกไปล้างจานไป ในใจมันก็แอบคิดฮอดบ้านคือกันเนาะ บรรยากาศยามเช้าแบบนี้ มันชวนให้คิดฮอดบ้านอีหลี แต่ก็คือว่านั่นล่ะ ภาระหน้าที่ หนี้สินต่างๆ งวดรถงวดรา มันบีบให้เฮาต้องมีใจฮึดสู้ วิธีฮีลใจของฉันเวลาคิดฮอดบ้าน ก็บ่มีหยังหลาย แค่เปิดเพลงฟังเบาๆ แค่นี้ก็มีแฮงสู้ต่อแล้ว พอล้างจานเสร็จเรียบร้อย แล้วก็มาถึงขั้นตอนสำคัญ การหุงข้าว การหุงข้าวของฉันอยู่นี่ เน้นหุงกับเตาแก๊สจ้า สายลุยของจริง หุงแก๊สนี่ล่ะมันสุกไว ทันเวลาไปเฮ็ดงานแน่นอน แต่เหตุผลอีหลีแล้ว ที่หุงแก๊สบ่แม่นอีหยังนะ หม้อหุงข้าวไฟฟ้าฉันพังค่ะ พังแบบบ่กู้อิสระคืนแล้ว ไฟบ่เข้านิ่งสนิท ก็เลยต้องมานั่งเฝ้าเตาแก๊สเอาแบบนี้ล่ะ ตั้งหม้อหุงข้าวกับเตาแก๊สเสร็จปุ๊บ ก็แวบมาเสียบหม้อต้มน้ำร้อนต่อเลยจ้า รอชงกาแฟหอมๆ เอาไว้เอาใจสามีจักหน่อย กลิ่นกาแฟยามเช้ามันหอมฟินอีหลี เป็นแม่บ้านสายลุยที่ใส่ใจรายละเอียดสุดๆ เด้อจ้า จะบอกให้ ส่วนเมนูเช้าประจำตัวของฉันกับสามีทุกมื้อ บอกเลยว่าหรูหราอลังการมาก ต้มโจ๊กใส่ไข่ค่ะท่านผู้ชม โจ๊กซองละ 10 บาทนั่นล่ะ จัดไปคนละสองซอง กับไข่ไก่คนละฟองเก๋ๆ อร่อยแถมยังประหยัดอีกต่างหาก ได้พลังงานพร้อมลุยงาน แต่มื้อนี้งานเข้าอย่างจัง เปิดโถงเบิ่ง เอ้า โจ๊กหมดจ้า เมนูโปรดวิกฤตหนักมาก นาทีนี้สิให้กินลมชมวิวแทนข้าวก็บ่ได้สะดวก ภาพตัดมาที่ภารกิจกู้ชีพยามเช้า ฉันเลยต้องย่างออกไปร้านค้าตอน 6 โมงเช้าเพื่อไปซื้อโจ๊ก ระหว่างทางก็ถ่ายทางย่างให้เบิ่งเพลินๆ ทางนี้สิผ่านตึกหน้างานตรงแคมพอดี เว้าถึงตึกตรงนี้แล้วก็นึกขึ้นได้ มื้อนี้บ่ได้ทำงานตรงนี้นะจ๊ะ มื้อนี้ต้องเดินทางไปทำอีกไซต์งานหนึ่ง ไกลออกไปตั้งหลายสิบกิโล ถ้ามื้อใดได้ทำงานตรงหน้างานนี้นะ บอกเลยว่าสวรรค์ ตื่นสายได้สบายๆ ลุกมาย่างสามก้าวถึงไซต์งานเลย แต่สำหรับมื้อนี้ ตื่นสายบ่ได้เด็ดขาด ย่างมาถึงร้านค้าเจ้าประจำ ด้วยความหวังอันเต็มเปี่ยม ปรากฏว่าร้านยังบ่เปิดซะงั้น งานเข้าซ้ำสองไปอีก ซ่างเถาะค่ะ ชีวิตเฮามันต้องสู้ เดินหน้าต่อ สปีดตีนย่างไปร้านข้างบนพู้นแทน แต่ก็ยังบ่รู้ว่าร้านบนนั้นสิมีโจ๊กยี่ห้อประจำที่เฮากินทุกมื้อบ่ ต้องไปลุ้นเอาข้างหน้าค่ะ แวะร้านแรก โอ้ย บ่มีโจ๊กขายซะงั้น เอาละสิ ลุ้นยิ่งกว่าหวยวันที่ 1 กับวันที่ 16 ก็ลุ้นหาโจ๊กยี่ห้อโปรดนี่ล่ะ เดินไปต่อร้านที่สอง โชคดีสุดๆ ร้านนี้มีของที่เฮาต้องการครบเป๊ะ ทั้งโจ๊ก บุหรี่ เอ็มร้อย เอาไว้เติมพลังให้สามีจักหน่อย ได้ของครบปุ๊บสบายใจ ได้ของแล้วก็ต้องฟ้าวสปีดตีนกลับห้องอย่างไว งานนี้ต้องทำเวลาสุดๆ ย่างมาไกลพอสมควร เล่นเอาซะฉันหอบแฮกๆ เลย ขากลับมาย่างผ่านร้านเจ้าประจำ อ้าว ก็ยังบ่ทันได้เปิดอีกคือเก่า บ่เป็นหยัง เฮากู้ชีพได้ของครบมาแล้ว นาทีนี้ต้องฟ้าวย่างให้ไวที่สุด เดี๋ยวรถเจ้มารับไปทำงานจะบ่ทันเขา แบบตัดภาพมาที่ห้อง ข้าวเทิงเตาแก๊สยังบ่สุก แต่น้ำร้อนที่เฮาต้มไว้ เดือดปุดๆ พอดีเป๊ะ จัดการชงกาแฟหอมๆ แล้วก็ฉีกซองโจ๊กใส่ถ้วยเตรียมไว้ ถึงชีวิตก่อสร้างมันสิสู้ชีวิต ขนาดโจ๊กยังต้องสู้ชีวิต ย่างไปซื้อตั้งหลายร้อยเม็ด แต่เรื่องอาหารการกิน ฉันใส่ใจและจัดเต็มเสมอจ้า เมนูง่ายๆ แต่เฮ็ดด้วยความใส่ใจ รสชาติอร่อยแถมประหยัดด้วย ที่สำคัญเรื่องเสบียงและพลังงานของสามี ไว้ใจฉันได้เลย บ่ปล่อยให้ไปทำงานแบบอดๆ อยากๆ แน่นอน พอต้มโจ๊กเรียบร้อย กลิ่นหอมฟุดฟิด เอาละค่ะ ตอนนี้สิขอตัวไปกินต้มโจ๊กร้อนๆ เติมพลังก่อนเด้อ เดี๋ยวรถเจ้มาถึงแล้วสิบ่ทันการ สำหรับใผที่อยากจะชม หรือดูชีวิตของฉันช่วงไหน ก็บอกมาได้เด้อจ้า เดี๋ยวสิถ่ายแล้วก็มาพากย์เสียงให้ฟังอีก แต่สำหรับคลิปนี้ฉันต้องขอตัวก่อนนะจ้า บ๊ายบาย